ভাইও কর 99, 75। ঘরো কইতা, "এ রে, কিতা অইছে খালি মাতো?" বুলে, "অউ তো সারা শেষ করি দিছি, অউ তো কাম লাগাই দিছিলাম।" বুলে, "কিতা?" বুলে, "99 মারি দিলেও একে 80।" মাতো না। আয় রে মুসলমান, বিষয় অইলো নিশা দ্রব্য ব্যাপারে এবং পর্দার ব্যাপারে। সর্বপ্রথম আমি পর্দার মধ্যে সামান্য আলোচনা করি। করতাম না? আগে পর্দা ঠিক হোক, এর বাদে শরবতে আজম। আপনারা এটা শরবতে আজম আছেন? ইটা দিন আমি লেখা পাইতো না। আমি অউ 20 তারিখ রাইত MD English higher secondary school থেকে প্রোগ্রাম থেকে রওনা দিতে চামড়াগুদাম গিয়াও পাইছি বেটা খালি মুড়ে। আমার ড্রাইভাররে কইলাম, "কিতা বুধবারে গেলে কিতা?" বুলে, "কি হারছে শরবতে আজম ভাইয়া। এ ভারতর প্রাইম মিনিস্টার, রাইত 12টা বাজে।" কইবা, "মোল্লা নজরুল মিয়ার দাওয়াত দিও না, ভাত হারাই যা।" এ পুষাইলে দাওয়াত দেও, হক মাত মাতিও। বানাইল মাত নায়, দলিল লাগলে দেখাইমু, মোবাইলো 182টা কিতাব লোড আছে। আমি গাড়িত বইয়া দেখছি। বুঝাইছেন? হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইতরা, যে বেটায় মদ খায়, ইগুর লগে ফুড়িন বিয়া দেওয়া অইলো গুনাহ। ও নাউজুবিল্লাহি মিন যালিক। যে বেটায় জমিনো মদ্যপান করে, এই বেটা যদি মারা যায়, মারা যাওয়ার পরে তারে দেখাত যাইও না। যে মানুষে জমিনো মদ্যপান করে, মদ্যপান করিয়া যদি মারা যায়, আল্লাহর বন্দার জানাজার নামাজো কোনো সময় যাইও না। বড় এই পৃথিবীর মধ্যে যত জিনিস আছে, গাছ, বৃক্ষ, লতা পাতা, জন্তু জানোয়ার, যা কিছু আছে, সমস্তই আল্লাহর তসবিহ তাহলিল করে। মহান আল্লাহ রাব্বুল আলামিন কোরআন শরীফের মধ্যে ফরমায়, "ওয়া ইন মিন শাইইন ইল্লা ইউসাব্বিহু বিহামদিহি ওয়ালাকিন লা তাফকাহুনা তাসবিহাহুম।" পৃথিবীর মধ্যে যত জিনিস আছে, প্রত্যেক জিনিসে আল্লাহর তসবিহ তাহলিল করে। সুবহানাল্লাহ। আমাদের সৌভাগ্য, আল্লায় আমাদের আখির জমানার নবীর উম্মত হিসাবে এই জমিনের মধ্যে পাঠাইছইন। এমন একজন নবী, যে নবী সমস্ত নবীগণের নবী, ইমামুল মুরসালিন, খাতামান নবীন, শাফিউল মুজনবিন, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সমস্ত নবীগণের নবী, ইমামুল মুরসালিন, সমস্ত নবী রাসূলগণের ইমাম। ইমাম কে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গগণ, আমাদের সৌভাগ্য, আমরা যদিও নবী দেখছি না, নবীর সাহাবায়ে কেরাম অকল পাইছি না, এরপরেও না দেখি আমরা কলিমা পড়েছি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই জমিনও আল্লায় আমাদের পরীক্ষার জন্য দিছে। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আল্লায় জমিনো মউত এবং হায়াতরে পয়দা করছইন একমাত্র আমাদের এই জমিনো পরীক্ষা করার জন্য, যাচাই করার জন্য। এই জমিন আমাদের জন্য অস্থায়ী, কোনো মানুষের জন্য স্থায়ী না। জি, একদিন আমরা প্রত্যেকে এই দুনিয়া তনে মরতে লাগবো। জি, মরা লাগবো। আমি নজরুল ইসলাম আইজ আপনারার সামনে, ইলা একদিন অইবো, আল্লাহর হুকুম অইবো, আমি দুনিয়া তনে বিদায় নেওয়া লাগবো। আমার সামনে আপনারা বসি আছইন, আপনারাও একদিন বিদায় নেওয়া লাগবো, মরা লাগবো না নি? ইজা জাআ আজালুহুম লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন। আল্লায় কইতেছইন, বন্দা, ইজা জাআ আজালুহুম, যখন তোমার আজল শেষ অইবো, ঠিক টাইমে মালাকুল মউত আজরাইল আলাইহিস সালাম তোমার সামনে উপস্থিত অইবা। লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন। বন্দা, একটা সেকেন্ড সামনেও নাই, একটা সেকেন্ড পিছনেও নাই, ঠিক টাইমে মালাকুল মউত আজরাইল আলাইহিস সালাম তোমাদের সামনে উপস্থিত অইবা। আমার বুজুর্গগণ, আজরাইল আলাইহিস সালাম জমিনো আওয়ার আগে তো আপনে মরণের প্রস্তুতি লইতে লাগবে। জি, এই জমিনের মধ্যে আমরা আছি, হালাল হারাম সমস্ত তো আমরা দেখতে লাগবো। জি, এই জমিনের মধ্যে আল্লায় কিছু জিনিস আমাদের জন্য হালাল করছইন, আর কিছু জিনিস আল্লায় আমাদের জন্য হারাম করিয়া দিছইন। সেই হারামটারে আমরা বর্জন করতে লাগবো, ঠিক না? হারাম। এই জমিনের মধ্যে আমরা নমাজ পড়া লাগবো, মা বাবার খেদমত করা লাগবো, ভাইয়ে ভাইয়ের হক আদায় করা লাগবো, ভাইয়ে বইনর হক আদায় করা লাগবো। আপনে গ্রামর আছইন, আপনার গ্রামর প্রতিবেশীর যারা আছইন, তাদের খবরাখবর আপনে রাখতে লাগবো, এটা আপনার দায়িত্ব। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম ফরমাইন, এক মুসলমানের উপরে আরেক মুসলমানের পাঁচটা হক, এর মধ্যে একটা হইল ইয়াদাতুল মরিদ। যখন বেমার পড়ে, আপনার দায়িত্ব অইলো আপনে সেই ব্যক্তির খবরটা রাখতা। সুবহানাল্লাহ। আমরা মানুষরে বেমার দেখাত যাইনি? খুব কম। মানুষ যদি পয়সাআলা মানুষ অয়, তাইলে বাড়ি ভাঙ্গিলে আমরা, অলা না? ইনো মাল আছে। আর আমার লাখান গরিব কুনু মোল্লা যদি বেমার পড়ে, টেলিফোন করি দেখাত দেওয়া যাইতো না। কেনে গেলে মোল্লারে মাল দেওয়া লাগে। আইজ যার মাল আছে, তার দাম আছে, নাউজুবিল্লাহ। ইলা কিচ্ছু নাই। আপনে প্রকৃতপক্ষে যে মানুষ সম্মানী মানুষ আছে, আনজিলুন নাসা মানাজিলাহুম। যার যতখান সম্মান আছে, যার যতখান ইজ্জত আছে, তারে অতখান সমতুল্য আপনে ইজ্জত দিতে লাগবো। আল্লাহর হাবিবর ফরমান, এর কারণে যদি কুনু মানুষ কুনু বেমারি দেখাত যায়, যখন রওয়ানা দিব, 70,000 ফিরিস্তায় বন্দার লাগি মাগফিরাতর দোয়া করেন, বল সুবহানাল্লাহ। ঘুরিয়া আওয়া পর্যন্ত এই ফিরিস্তা অকলে বন্দার লাগি দোয়া করেন, সুবহানাল্লাহ। আমরা ইটা খেয়াল করবো না নি, পঞ্চায়েত? দুর্বল হোক চাহে সবল হোক, কুনু মানুষ যদি বেমার পড়ে, আপনার দায়িত্ব, আপনে দেখাত যাইতায়। শুধু খালি মুসলমান নায়, আমার বুজুর্গান, শুধু খালি মুসলমান বেমার পড়লে মুসলমান দেখাত যাওয়া ইটা নায়। আপনার প্রতিবেশীর মধ্যে অন্যান্য ধর্মাবলম্বী যদি কুনু মানুষ বেমার পড়ে, তাহলে আপনার দায়িত্ব অইলো সেই ব্যক্তির খবরটা লইলাও। আল্লাহর হাবিব আলাইহিস সালামর সঙ্গে একজন ইহুদি যুবক সর্বদা রাসূলুল্লাহর সঙ্গে চলাফেরা করত। কয়েকদিন অতিবাহিত অইলো, আল্লাহর হাবিবর সামনে আওয়া তার জন্য সম্ভব হয় না। রাসূলুল্লাহ ফরমাইন, আমার সাহাবায়ে কেরাম অকল, যে যুবক ডেইলি দিন আমার সামনে, আমি নবীজির সামনে উপস্থিত অইতো, আজকে দীর্ঘ কয়েকদিন অইছে, সেই যুবকের কুনু সন্ধান আমি পাই না। এই যুবক কই, তুমি তাইন খবরটা লাগাও। ইয়া রাসূলুল্লাহ, যে যুবক ডেইলি দিন সর্বদা আপনে নবীজির সঙ্গে চলাফেরা করতো, আজকে দীর্ঘ কয়েকদিন অইছে, এই যুবক বিছনার মধ্যে মরণাপন্ন অবস্থায় বেমার পড়ি রইছে। রাসূলুল্লাহ ফরমাইন, "আও আমার সাহাবায়ে কেরাম অকল, আও, আমি রাসূলুল্লাহ সেই ব্যক্তির জন্য খবরটা লইলাই।" সুবহানাল্লাহ, আপনি জানেন? সাহাবায়ে কেরাম লইয়া রাসূলুল্লাহ রওয়ানা দেইন। আল্লাহর বন্দার বাড়ির মধ্যে গেছইন, যাওয়ার পরে দেখইন আল্লাহর বন্দা বিছনার মধ্যে মরণাপন্ন অবস্থায়। আল্লাহর হাবিব আলাইহিস সালামরে যেমনে দেখছে, তখন সেই যুবকে জমিনো কান্দন আরম্ভ করছে। রাসূলুল্লাহ ফরমাইন, "ও ভাই, জমিনো কান্দিও না, তুমি সবর করো, ধৈর্য ধারণ করো। জমিনর মধ্যে তুমি যে বেমার পড়লায়, এই বেমারর কারণে আল্লায় তুমার গুনাহ সগীরা মাফ করি দিলাইবা।" সুবহানাল্লাহ। এর জন্য আমার বুজুর্গ, মানুষ যদি বেমার পড়েন, বেমার পড়ার পরে জমিনর মধ্যে সবর করিও, মুসিবতর মধ্যে পড়িয়া জমিনো সবর করিও, সমস্যার মধ্যে পড়িয়া জমিনর মধ্যে সবর করিও। আল্লাহর হাবিব আলাইহিস সালামে ফরমায়, মানুষ যখন জমিনর মধ্যে বেমার পড়ি যায়, লা বাসা তুহুরুন ইনশাআল্লাহ, বাইরে জমিনর মধ্যে যে বেমার পড়লায়, এই বেমারর কারণে আল্লায় তুমার জীবনর গুনাহ সগীরা মাফ করি দিলাইবা। সুবহানাল্লাহ। এর কারণে ইটা আমার বিষয়র ভিতরে নাই, আমি আংশিক কইলাম অউ কারণে। আইজ মানুষ বেমার পড়লে মানুষের সাহায্যকারী কুনু মানুষ হয় না, মাল নাই, দুর্বল, কুনু মানুষ তারে দেখাত যায় না, ইলা অয় না নি, বুঝছাই? এর কারণে খেয়াল করবা, এক মুসলমানের উপরে আর এক মুসলমানের পাঁচটা হক, এর মধ্যে একটা অইলো ইয়াদাতুল মরিদ। বলবো সুবহানাল্লাহ। আমার বুজুর্গ, আমার এক অসুবিধা, আমি বইয়া ওয়াজ পারি না। আপনারা যদি ইজাজত দেইন, তে আমি বই যাই। তোরা দুরূদ শরীফ বলেন, আল্লাহুম্মা সাল্লি। আল্লাহুম্মা সাল্লি মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। যাই হোক, আমার বুজুর্গগণ, বেমারি দেখাত যাইবা নি আপনারা? বেমারি দেখাত যাইবা, সওয়াব আছে। ইটা আমার বিষয়র বাইরে অইছে, কারণ অইলো বড় দুখ লাগে, গরিব মানুষ বেমার পড়লে সাহায্যকারী পায় না। ভাই, টাকা দেওয়ার দরকার নাই, পয়সা দেওয়ার দরকার নাই, একটা বার তার খবর রাখিও। আমার বুজুর্গ রাসূলুল্লাহ ফরমাইন, তোমার প্রতিবেশী যদি একজন মানুষ দুর্বল কোনো সমস্যার মধ্যে পড়ি যায়, তোমার দায়িত্ব অইলো রে, তুমি সেই ব্যক্তির খবরটা তুমি রাখিলাইতায়। কতখান মাত আছে ভাইরে, তোমার প্রতিবেশী একজন দুর্বল মানুষ আছে, তোমারে আল্লায় টাকার মালিক বানাইলা, পয়সার মালিক বানাইলা, তুমি বাজার তনে কাশ্মীরি আপেল আনিয়া খাইলায়, অইন্য মানুষ তোমার বাড়ির রাস্তা বায় চলিয়া যাইবো, আপেলর বাকল যেটা আছে, এই আপেলর বাকল যেন তুমি রাস্তার মধ্যে ফালাইতায় না। মাত বুঝা যার নি? আপনে গাড়ি যায়, আরেকজনে দেখবো, আফসোস করবো, হায় রে হায়। অইন্য দুর্বল মানুষে দেখবো, দুর্বল মানুষর বাচ্চারা দেখবো, আওলাদে দেখিয়া কান্দিবো, "বাবা, তুমি ফাটক বাজারে গেলায়, কোন কারণে আমার জন্য আপেল আনলায় না? তুমি টাউনো গেলায়, কোন কারণে আপেল আনলায় না?" আল্লাহর বন্দায় আল্লাহর দরবারে কইবো, "আয় আল্লাহ, এই জমিনর মধ্যে আমি কোন ভুল করছিলাম, আর কোন ভুলর কারণে আমারে জমিনর মধ্যে আপনে গরিব বানাইলায়, আমার সন্তানাদির মুখো আপেল দেওয়া আমার জন্য সম্ভব না।" এর জন্য হুঁশিয়ার মুসলমান, যদি অইন্যরে দেও না, তাহলে সেই আপেলর বাকল আপনে যেন প্রকাশ্য জাগার মধ্যে ফালাইও না। যাই হোক, আমার বুজুর্গগণ, আমার বিষয় অইলো নেশাদ্রব্য ব্যাপারে এবং পর্দার ব্যাপারে। সর্বপ্রথম আমি পর্দার মধ্যে সামান্য আলোচনা করি। করতাম না নাকি? আগে পর্দা ঠিক হোক, এর বাদে শরবতে আজম। আপনারা এটা শরবতে আজম আছেন? ইটা জি না হইলে থামাইতো না। আমি ও 20 তারিখ রাইত MD English higher secondary school তনে প্রোগ্রাম তনে রওয়ানা দিতে সামলা গুদাম গিয়াও পাইছি বেটায় খালি মুড়ে। আমার ড্রাইভাররে কইলাম, "কিতা বুধবার আইলে বলে, কিতা বলে, কি হারছে শরবতে আজম ভাইয়া?" এ ভারতের প্রাইম মিনিস্টার, রাইত 12টা বাজে। বাইরে জোয়ান, এই যে মদ, এই মদ আমাদের জন্য হারাম। ইসলামের প্রাথমিক যুগে মদ আপনার হালাল ছিল, কিন্তু পরবর্তী সময় সেই মদ আপনার হারাম হয়ে গেছে। ইসলামের প্রাথমিক যুগে মদ এইভাবে প্রথা ছিল, যখন কোনো বিবাহ হইতো, কোনো গানের আসর হইতো, সারায় যখন দাওয়াত দেওয়া হইতো, খানা খাইতা, প্রত্যেকের সামনে একটা গ্লাসের মধ্যে মদ রাখা হইতো। যখন খানি শেষ হইতো, সারা গ্লাস তনে মদ্যপান করিয়া বাইর হইয়া যাইতা। হঠাৎ একদিন দেখা যায়, মদ্যপান করার পরে অসুবিধায় দেখা দিল আল্লাহর হাবিব আলাইহিস সালামের কাছে। সাহাবায়ে কেরামে নিবেদন করলেন, "ইয়া রাসূলুল্লাহ, এই মদর ব্যাপারে আমাদের জন্য সামান্য দোয়া করো।" আল্লাহর হাবিব আলাইহিস সালামে ফরমায়, এই মদ যেটা আছে, জমিনো যত গুনাহ আছে, সমস্ত গুনার জড় হইল আপনার মদ। সমস্ত গুনার জড়, তার নাম শরাব, তার নাম মদ। হায় রে হায়, বড় দুঃখ লাগে আজ মুসলমানের আওলাদ। হাজার হাজার টাকা এক কোয়ার্টারের মধ্যে, দুই কোয়ার্টারের মধ্যে ধ্বংস করতেছে, হালালের জন্য নয়, হারামের কারণে। হারামের মধ্যে পয়সা আপনার বেপথে খরচিতেছে। আল্লাহর হাবিব আলাইহিস সালামে ফরমায়, আল্লাহর দরবারে যেমনে দোয়া করছেন, "আয় আল্লাহ, এই মদ যেটা আছে, এই মদ আপনে জমিনের মধ্যে হারাম করিয়া দেও।" আমার বুজুর্গ, আল্লাহ রাব্বুল আলামিনের সঙ্গে সঙ্গে আয়াত নাযিল করেন, ইয়া আইয়ুহাল্লাযীনা আমানু ইন্নামাল খামরু ওয়াল মাইসিরু ওয়াল আনসাবু ওয়াল আজলাম রিজসুম মিন আমালিশ শাইতান ফাজতানিবুহু লাআল্লাকুম তুফলিহুন। আল্লাহ রাব্বুল আলামিন ফরমায়, আমার ইমানদার মুমিন বিশ্বাসী বান্দা বান্দি অকল, তোমাদের জন্য হারাম। رجس من عمل الشيطان। এই যে দুইটা কাজ, সেই দুইটা কাজ হইল শয়তানের কাজ। এর জন্য আমার বুজুর্গ, মদ আমাদের জন্য হারাম। এই মদ যে মানষে পান করে, আল্লাহর বান্দার ভিতরে কোনো ধরনের কোনো ইমান থাকে না। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমায়, ইমানদার মুমিন মুসলমানে এই জমিনের মধ্যে কোনো সময় গুনার কাম করে না। করেনি? ইমানদারে কোনো সময় মদ্যপান করে না, করেনি? এখন কইবায়, "ও মৌলানা নজরুল ইসলাম, ইসলাম উদ্দিনে তো মদ খাইছে, হে তো মুমিন মুসলমান।" ভাইরে, যদিও মুমিন মুসলমান হয়, কিন্তু যখন জমিনের মধ্যে মদ্যপান করছে, এই সময় কিন্তু সে কিন্তু মুসলমান ছিল না। বন্দায় যখন এই জমিনের মধ্যে গুনার কাম করে, গুনার কাম করার সময় বন্দার ভিতর তনে তার ইমানের আলো যেটা আছে, সেই ইমানের আলোটা বাইর হইয়া যায়। তখন কিন্তু বন্দা মুমিন মুসলমান থাকে না, তখন হে অন্য মানুষ হইয়া জমিনো গুনার কাম করে লায়। এর জন্য আমার যুবক সমাজ, আমার বিনম্র অনুরোধ, এই যে মদ যেটা আছে, এই মদ আল্লায় আমাদের জন্য হারাম করে দিলাইছে। যে মানষে জমিনো মদ্যপান করে, এই মানুষর হার্ট দুর্বল অই যায়। যে মানষে জমিনর মধ্যে মদ্যপান করে, মদ্যপান করার কারণে লাংসের মধ্যে প্রবলেম অই যায়, মদ্যপান করার কারণে তার জ্ঞানের মধ্যে অসুবিধা অই যায়, মদ্যপান করার কারণে জমিনো বন্দা অনেক ধরনের সমস্যার সম্মুখীন অই যাইতে পারে। এর জন্য রাসূলুল্লাহর ফরমান, আমার উম্মত অকল, এই মদ এবং জুয়া তোমাদের জন্য হারাম। এই মদ এবং জুয়ার দিকে কোনো সময় অগ্রসর হইও না। আমাদের আম্মা জান হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমায়, জমিনো যে বেটায় মদ খায়, ই বেটার লগে অইন্য বেটির বিয়া দেওয়া অইলো গুনার কাম। মাত বুঝা যায়নি? হায়, খারাপ পাইবায়। কইবায়, "মোল্লা নজরুল মিয়ার দাওয়াত দিও না, ভাত হারাইতা।" এই বুঝাইলে দাওয়াত দেও, হক মাত মাতিব। বানাইল মাত নায়, দলিল লাগলে দেখাইমু, মোবাইলো 182টা কিতাব লোড আছে, আমি গাড়িত বইয়া দেখছি। বুঝাইছেন? হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইতরা, যে বেটায় মদ খায়, ইগুর লগে ফুড়ির বিয়া দেওয়া অইলো গুনাহ। ও নাউজুবিল্লাহ মিন যালিক। যে বেটায় জমিনো মদ্যপান করে, এই বেটা যদি মারা যায়, মারা যাওয়ার পরে তারে দেখাত যাইও না। যে মানুষে জমিনো মদ্যপান করে, মদ্যপান করিয়া যদি মারা যায়, আল্লাহর বন্দার জানাজার নামাজো কোনো সময় যাইও না। বড় দুখ লাগে, মানুষ যখন মারা যায়, মারা যাওয়ার পরে মানুষ জানাজার মধ্যে অংশগ্রহণ করে না। করেননি? মুসলিম শরীফর হাদিস, রাসূলুল্লাহ ফরমায়, "من اتبع جنازة مسلم إيمانا واحتسابا।" আল্লাহর হাবিবে ফরমায়, যখন মানুষ মারা যায়, মারা যাওয়ার পরে মানুষর জানাজার নামাজো অংশগ্রহণ করিও, আবার লগে লগে দাফন করিও রে। আল্লায় তোমার নামায় আমলো, আল্লায় দুইটা কিরাত সওয়াব আল্লায় দান করবা। সুবহানাল্লাহ। মানুষ মারা যাওয়ার পরে যাইননি জানাজা? মাতইন না? গরিব মরলে তো বিলকুল পাওয়া গেছে যাইত না। ও তার গোষ্ঠী খানদান যদি থাকইন, আর আশপাশ এক দুইজন না গেলে বেইজ্জত অই যাইবা হিসাবে, ও কোনো মতে গিয়া জানাজা করিও আর হওয়া নাই, দৌড় দেওয়া হয় না? হায় রে হায়, বড় আফসোস লাগে, হায় রে মুসলমান। আমার বুজুর্গান, রাসূলুল্লাহ ফরমাইন, যখন মানুষ মারা যায়, মারা যাওয়ার পরে মানুষর জানাজার নামাজো অংশগ্রহণ করিও, এরপরে বন্দারে কবরের মধ্যে দাফন করিও। যখন জানাজার নামাজ পড়িবায় এবং বন্দারে কবরের মধ্যে দাফন করবায়, এই দুইটা কাম করার কারণে আল্লায় তোমার নামায় আমলো দুইটা কিরাত সওয়াব আল্লায় দান করি লাইবা। সাহাবায়ে কেরামে ফরমাইন, "ইয়া রাসূলুল্লাহ, কিরাত শব্দের অর্থ কি কইলাম?" আল্লাহর হাবিবে ফরমাইন, কিরাত শব্দের অর্থ অইলো উহুদ পাহাড়। অর্থাৎ মানুষ মারা যাওয়ার পরে জানাজার মধ্যে যাইবায়, আল্লায় তোমার নামায় আমলো একটা উহুদ পাহাড় বরাবর সওয়াব দান আছে। আপনে যত বেশি মানুষর জানাজাত অংশগ্রহণ করবায়, আপনে মারা যাওয়ার পরে আপনার জানাজাত তত বেশি মানুষ জমা অইবা। আর জানাজার নমাজর আগে মানষে কইন না নি, এই ব্যক্তির আমল সম্পর্কে আপনাদের কি মতামত? জি, কইন না নি? আপনারা ইটা চলে নি না? তখন আপনারা কিতা কইন? কইন নি, ইগু আন্তর্জাতিক ডাকাইত। এখানে আন্তর্জাতিক লেভেলর ডাকাইত যদি কুনু মানুষ অয়, মানষে কইতো না, কইবো, "মানুষ মারা গেছে, বাদ দেও।" কইবা, "বালা, বালা।" আর এই যে বালা, বালা মানষে কয়, মহান আল্লাহ রাব্বুল আলামিনে বন্দা যদি গুনাহগার অয়, আল্লায় সঙ্গে সঙ্গে এই ব্যক্তির নাম বাদ লিস্ট তনে কাটিয়া আল্লায় ভালো লিস্টো নাম লেখিলাইন। জোরে বলো সুবহানাল্লাহ। এর কারণে জানাজার নমাজো শরিক অইবা নি? শরিক অওয়ার চেষ্টা করবা। যাই হোক, আমার বুজুর্গানে জামাত, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, যদি কুনু মানুষ জমিনো মদ্যপান করিয়া মারা যায়, আল্লাহর বান্দা যখন কিয়ামতর ময়দানে কবর তনে বাইর অইবো, আল্লাহর বান্দার জিব্বা বাইর অইয়া নাভি পর্যন্ত আইবো, আর জিব্বার দিকে জলুস অইয়া অইয়া পড়বে, আর মুখো তনে দুর্গন্ধ আইবো। বন্দা যার ধারো যাইবো, সেই ব্যক্তি ধাক্কা মারি তার ধার তনে সরাই দিবে। এর কারণে আমার যুবক সমাজ, ই জাগার মধ্যে ইলা খারাপ মানুষ নাই, আমার যা বিশ্বাস। ই প্যান্ডেলর ভিতরে ইলা মানুষ নাই, যারা হয়তো বাইরে থাকতে পারে। এর কারণে আমার বুজুর্গ, আমার যুবক সমাজ, আমার বিনম্র অনুরোধ ও জানা হিসাবে যদি জমিনর মধ্যে ভুল করো, আল্লাহর দরবারো তওবা করো, আয় আল্লাহ, আমার জীবনে যা গুনার কাম করিলাইছি, আপনে মওলার দরবারো তওবা করিয়া আমার জীবনর সমস্ত গুনারে আপনে মাফ করিয়া দেন। আমার বুজুর্গ, আল্লাহ কোরআন শরীফের মধ্যে ফরমাইন, "ইয়া আইয়ুহাল্লাযীনা আমানু লা তাকরাবুস সালাতা ওয়া আনতুম সুকারা।" হে ঈমানদার অকল, বিশ্বাসী অকল, তোমরা নমাজর ধার কুনু সময় লইও না। লা তাকরাবুস সালাহ, ঈমানদার অকল, তোমরা নমাজর ধার কুনু সময় লইও না। ইখান হুনিয়া এখন জুম্মার নমাজ বাদ দিলাইতা নি? মাতইন না। এশার নমাজ বাদ দিলাইতা নি? কুনু কুনু সময় মানষে কইন, আল্লায় কোরআনো কইছইন, "লা তাকরাবুস সালাহ", তোমরা নমাজর ধার লইও না, আল্লায় তো মায়া করিলাইছইন না। ভাইরে, ইখান তুমার সাহিত্য নায়, ইখান তুমার সমাজবিদ্যা নায়, ইখান বিজ্ঞান নায়, ইখান অইলো আল্লাহর কালাম কোরআন শরীফ। আপনে যে কুনু জাগার মধ্যে আয়াতো দ্বন্দ্ব সম্ভব হবে না। আল্লায় কোরআন শরীফের মধ্যে নির্দেশ করইন, "ইয়া আইয়ুহাল্লাযীনা আমানু লা তাকরাবুস সালাতা ওয়া আনতুম সুকারা।" হে ঈমানদার বিশ্বাসী বান্দা বান্দি অকল, তোমরা অত সময় পর্যন্ত নমাজর ধার লইও না। লা তাকরাবুস সালাতা ওয়া আনতুম সুকারা। যত সময় পর্যন্ত তোমরা নেশাকৃত অবস্থায় রইবায়, অত সময় পর্যন্ত নমাজর ধার কুনু সময় লইও না। এর জন্য আমার বুজুর্গগণ, এই জিনিস আল্লায় আমাদের জন্য হারাম করি দিলাইছইন। এই জিনিস যে মানষে জমিনো খাইবো, আল্লাহর বন্দায় জমিনো নমাজ পড়িবো, আল্লাহর দরবারে বন্দার নমাজ কুনু সময় কবুল হবে না। বন্দায় জমিনর মধ্যে ইবাদত করবো, এই ইবাদত আল্লাহর দরবারে কুনু সময় তার কবুল হবে না। আরেকটা জিনিস আমাদের সমাজের মধ্যে প্রচলিত হইছে, যেটার নাম হইল আপনার সুদ। আছে না নি? মাতইন না? হায় রে হায়, বড় দুখ লাগে। এখন বেটাইন্তে অইয়া বেটিন্তে সুদ খাওয়া আরম্ভ করে দিছে। মাতো না? বড় দুখ লাগে। বেটাইন্তে অইয়া কিছু বেটিন্তে আরম্ভ করে দিছে। কিতা মাতিতাম, খারাপ পাইবা। আমার বুজুর্গগণ, সুদ যেটা আছে আমাদের জন্য হারাম, হালাল না হারাম? সুদ যেটা আছে আমাদের জন্য হালাল নায়, আমাদের জন্য হারাম। আমরা তো মনে করি টাকা দিয়া ব্যবসা, তার নাম হইল সুদ। ভাইরে, বিভিন্ন ধরনের সুদ জমিনো বাইর হইছে। আমাদের দেশের মধ্যে সবচাইতে বড় সুদ যেটা হইল, সেটার নাম হইল বন্ধন। সেটার নাম, আইজ মুসলমানের বেটিন গিয়া আরেক বেটার বারিন্দা। জোয়ান বেটি আরেক বেটার সামনে বাইর হয়ে গেছে, তুমি কত যে বেটায় বেটির কথা মানে, তার নাম কিতা? আচ্ছা না। কিওর বাড়ুয়া, আমি তো অইছি ঘর বেঙ্গা। ঘর বেঙ্গা কানো থাকে? ঘর বেঙ্গা কানো ঘর নিচে থাকে। আরে যখন মা বইন অকলে ঘর ভরিয়া যায়, ঘর বেঙ্গায় টেকি মারি মারি পালঙ্গর নিচে তনে আলনার নিচে যায়, আলনার নিচে তনে শোকেজর নিচে যাইবো, আলমিরার নিচে যাইবো। ঘর বেঙ্গা ঘর তনে কুনু সময় বার অয় না। বাইরে ঘরর ঘর বেঙ্গা যে আছে, এই ঘর বেঙ্গার দাম আল্লাহর দরবারো আছে। কিন্তু আমাদের সমাজো আমাদের মতন কিছু ঘর বেঙ্গা আছে, তার জমিনর মধ্যে 4 আনা পয়সার কুনু দাম নাই। ঘর বেঙ্গা যেটা আছে, তার দাম আছে, আছে না রে? হযরতে ইব্রাহিম খলিলুল্লাহ আলাইহিস সালামরে যখন নমরুদে অগ্নির মধ্যে নিক্ষেপ করলো, অউ সময় নমরুদে জানাইলো, "হায় রে হায়, আমি একজন নবী ইব্রাহিমরে জ্বালাইতাম, কে কুন জিনিস দিয়া সাহায্য করবায় আমারে করিলাও।" মানষে দরু যা জিনিস আছলো আনিয়া দিছইন, কারে জ্বালাইতো? একজন নবী ইব্রাহিম আলাইহিস সালামরে জ্বালাইতো। আর এই যে বেং আছলো, বেঙ্গে দেখলো, এখন তো আগুন নিবানির কুনু ক্ষমতা নাই, মুখো তো ফায়ার ব্রিগেডও নাই, আছে নি? তারা পরামর্শ করিয়া কইলা, "আমরা সারায় যাই মুখের মধ্যে পানি লই, হযরতে ইব্রাহিম আলাইহিস সালাম যে আগুনের মধ্যে আমাদের মুখর পানি দিয়া সেই আগুনটা নিবাইলাইও।" বেঙ্গে মুখর মধ্যে সামান্য সামান্য পানি লইলো। হযরতে ইব্রাহিম আলাইহিস সালামরে নমরুদে যে আগুনের মধ্যে ফালাইলো, আনিয়া মুখো তনে ছাড়িছইন, বাইরে সেই পানিয়ে কিন্তু আগুন নিবানো সম্ভব অইছে না। আল্লায় জানাইলা, "ও বেং, আমার নবীর সঙ্গে যদি এত ভালোবাসা, আমার নবীর প্রতি যদি এত মহব্বত দেখাইলায়, আমি আল্লায় জমিনো তোমাদের সম্মানী বানাইলাম। আমি সাগরর মধ্যে তোমার জাগা দিমু না, আমি নদীর মধ্যে তোমার বাসস্থান বানাইলাম না, আমি ছড়ার মধ্যে তোমার বাসস্থান বানাইলাম না, আমি আল্লায় পুষ্করিণীর মধ্যে তোমার বাসস্থান বানাইলাম না। ও বেং, আমার নবীরে সম্মান করার কারণে আমি আল্লায় মানুষর ঘরে ঘরে তোমার বাসস্থান দিলাম।" ও সুবহানাল্লাহ। অউ যে শীতর দিন আইছে, ঘর বেঙ্গারে কম্বল কেউ লইয়া দেওনি? হ্যাঁ? আপনে তো বোম্বাইয়ে কম্বলর তলে ঘুমারায়, কুনু বেড়া নাই। আপনার ঘরর নিচে কার্পেট আছে, কুনু ঠান্ডা লাগে না, বেঙ্গরে কেউ দিছনি না? আল্লায় বেঙ্গর শরীলো এয়ার কন্ডিশন খান লাগাইছইন। আরে গরমর দিন শরীরর মধ্যে তার ঠান্ডা লাগবো, আর যখন ঠান্ডার মৌসুম অয়, তখন ঘর বেঙ্গার শরীরর মধ্যে আপনার গরম লাগে। ও সুবহানাল্লাহ। কোন কারণে? একজন নবীর ব্যাপারে জমিনো সাহায্য করলো, নবীর ব্যাপারে মহব্বত দেখাইছে, ভালোবাসা দেখাইছে, এর জন্য আল্লায় ঘর বেঙ্গারে জমিনো আপনার ইজ্জতি বানাইলাইছইন। ঘর বেঙ্গারে মা বইন অকলে মারইন নি? মা বইন অকলে মারইন না? আপনার এবার ফুরইন দিয়া যখন ঘর ফুরইন, বেটিন্তে কুনু সময় ফুরইনটা শরীরর মধ্যে লাগাইন না, এর আগে আত দিয়া নাইলে বাঁশ দিয়া, অইন্য কুনু সামান দিয়া সামান্য সরাইন। কোন কারণে? আল্লায় ঘর বেঙ্গারে আপনে 1 কোটি টাকা, 80 লক্ষ টাকা খরচ করিয়া আপনে আরসিসি ঢালাই বিল্ডিং বানাইলায়, মালিক বানাইবার আগে ছয় তালাত গিয়া দেখা যায় ঘর বেঙ্গা হ্যালোজিন ফিট করি। আছে না? ছয় তালাত আপনে হামাইবার আগে দেখা যায় হে হ্যালোজিন ফিট করছে। ও তার লাগি আপনে বিল্ডিং বানাইছনি, মাতো না? আপনে গুছা করি ফালাইছনি মাটি? না। আল্লায় তারে ইজ্জতি বানাইলাইছে। এর জন্য আমার বুজুর্গ, আমার ভাইয়াইন অকল, আমার মা বইন অকল, জমিনর সবচাইতে বড় সুদ যেটা অইলো, সেটার নাম অইলো বন্ধন। এর জন্য আমার বুজুর্গ, আল্লায় কোরআন শরীফর মধ্যে নির্দেশ করইন, "وأحل الله البيع وحرم الربا।" আল্লাহ, "وأحل الله البيع", আল্লায় আমাদের জন্য এই সুদ যেটা আছে, রিবা যেটা আছে, এই সুদ আল্লায় আমাদের জন্য হারাম করছইন। ওয়াজে রিয়াকশন করে না। কিছু মনে অসুবিধা হয়। কিছু উঠা আরম্ভ হইছে, খারাপ পারা। না বা আল্লাহর দোয়াই দিয়া কইয়ার, আমি কোরআন হাদিস তনে মাতিয়ার, কেউরর উপরে রাজমুলক কইয়ার না। বুঝছইন নি? আপনারার ফায়দা অইবো, বাদে মনে মনে চিন্তা করবা যে, এইন কইয়া গেছইন কিতা? আল্লায় কোরআন শরীফো কইরা, "ইয়া আইয়ুহাল্লাযিনা আমানুত্তাকুল্লাহ।" হে ইমানদার বিশ্বাসী বান্দা বান্দি অকল, তুমরা আমি আল্লাহরে ডরাও, ইত্তাকুল্লাহ, আমারে ভয় করো। মা আমানুত্তাকুল্লাহ ওয়া যারু মা বাকিয়া মিনার রিবা, এবং বকায়া সুদি কারবার যেটা আছে, এটা ত্যাগ করো, বর্জন করো। ইন কুনতুম মুমিনিন, তাহলে তুমরা জমিনো প্রকৃত মুমিন মুসলমান অইতা পারবায়। সুবহানাল্লাহ। হায় রে আফসোস। আইজ রাইত এ ঘুমাইছে, ঘুমাইয়া 499, 75। করো কিতা, এরে কিতা অইছে? খালি মাথা বলে, ও তো সারা শেষ করি দিছে। ও তো কাম লাগাই দিছিলাম। বলে, কিতা বলে, 99 মারি দিলেও একে 80 মাথা না। হায় রে মুসলমান, একে 80 নায়, আল্লায় জমিনো তুমারে একে 70 দেইন, আর বন্দায় জমিনো 80 তুমারে দিলায়। যে বন্দায় জমিনর মধ্যে বিশ্বাস করিলায়, আল্লায় একে 70 দেইন আর বন্দায় 80 দেইন, তুমি জানিয়া রাখিও, আল্লাহর বন্দার ভিতরে কুনু ধরনের কুনু ইমান নাই। কোন কারণে? আল্লায় মানুষ বানাইলা, জমিন বানাইলা, চন্দ্র, সূর্য, গ্রহ, নক্ষত্র আল্লায় বানাইছইন। আল্লায় এক তনে সাত, সাত তনে 70, 70 তনে 700। ওয়াল্লাহু ইউদাইফু লিমান ইয়াশা। আরে আল্লায় যারে চায় তারে অসংখ্য মালর মালিক বানাই দেইন, কুনু কমি নাই। এর জন্য আমার বুজুর্গগণ, আমার বিনম্র অনুরোধ অইলো, এই জমিনর মধ্যে পয়সা দিয়া কারবার যেটা, এটার নাম অইলো সুদ। জমিনো কুনু সময় সুদর ব্যবসা জমিনো করিও না। করইন নি? জমিনো সুদর ব্যবসা কুনু সময় করিও না, এটা আমাদের জন্য হারাম। বন্দা, জমিনো তুমি সুদর ব্যবসা করবায়, তুমার আওলাদরে আনিয়া খাওয়াইবায়, এই আওলাদর দিল মুর্দা অইবো, ইগু যখন বড় অইবো, তুমি বাবার লগে কুনু সময় জমিনো হালালি করবে না। কুনু মানুষে ফরমাইন, "হুজুর, আমার ছেলের জন্য দোয়া করি, আমার কথাবার্তা মানে না।" ভাইরে, তুমি দেখো, তুমার ছেলেরে যে গেজা যেটা খাওয়াইছো, সেটা হালাল খাওয়াইলায় না হারাম খাওয়াইলায়? বন্দা, যদি তুমার ছেলেরে হালাল হালাল খাওয়াও, তুমার ছেলে বড় অইবো, ইগে জমিনর মধ্যে নামাজ পড়িবো, ইগে রমজান মাসর মধ্যে রোজা রাখবো, ইগে মদ খাইতো নায়, সুদ খাইতো নায়, ইগে জুয়া খেলাইতো নায়, তের খেলাইতো নায়, ইগে ইঞ্জেকশন মারতো নায়, ড্রাগসর ব্যবসা করতো নায়। আর বন্দা, যদি জমিনো হারাম খাওয়াইলাও, এই হারাম খাওয়ানির কারণে তুমার ছেলের দিল আপনার মুর্দা অইবো, তুমার সন্তানের দিলটা মুর্দা অইবো, ইগু বড় অইবো, জমিনো নামাজ পড়িতো নায়, ভাইরে জুমার নামাজ নাই, পাঞ্জেগানা নামাজ নাই, বছরো দুইটা ঈদর নামাজ আছে। বন্দায় জমিনো ঈদর নামাজ পড়া তার জন্য সম্ভব অইতো নায়, মা বাবার খেদমত করতো নায়। কোন কারণে? তুমি ছোটবেলা তারে হারাম খাওয়াইলাইছো, তার দিল মুর্দা অইগেছে। গতিকে তুমি বাবার সঙ্গে কুনু সময় ভালো ব্যবহার করতো নায়। এর কারণে আমার বুজুর্গগণ, আমার বিনম্র অনুরোধ, আইজ তনে মনে মনে আমরা ইরাদা করিলাইতাম, আয় আল্লাহ, আর যতদিন জমিনর মধ্যে বাঁচিয়া রইমু, আল্লাহ জানিয়া বুঝিয়া কুনু সময় হারাম কুনু সময় খাইতাম নায়। সারায় কও আমিন। আমার বুজুর্গগণ, সময় কমি যার, আরেকটা বিষয় রইছে পর্দা। তার নাম পর্দা। পর্দা। যে বিষয় দেওয়া অইছে, সারা রাইত ওয়াজ করলে শেষ অইতো নায়, অইবো নি অবস্থায়। আরেকটা বিষয় রইছে, সময় মনে আর 15 মিনিট আমার শেষ অই যাবে। পর্দা এটা কার উপরে ফরজ? পর্দা করা আমাদের জন্য ফরজ, মাতইন না? পর্দা করা আমাদের জন্য ফরজ, মা বোনদের জন্য না, আমাদের জন্য। মা বোনদের জন্য। আমরা প্রায় মানুষে জানি পর্দা শুধু মা বোনদের জন্য ফরজ, জি না, এটা হইল ভুল ধারণা। মা বোনদের জন্য যেভাবে আল্লাহ পর্দা ফরজ বানাই দিছে, ঠিক তেমনি ভাবে আমরা পুরুষ যারা আছি, আমাদের ঘরো আল্লাহ সেই পর্দাটা ফরজ করিয়া দিছে। সুবহানাল্লাহ। মা বোন যারা আছেন, সমস্ত শরীর 24টা ঘন্টা ঘুরিয়ে রাখার নাম হইল পর্দা। সমস্ত শরীর 24টা ঘন্টা ঢাকিয়া রাখার নাম হইল পর্দা। আর বেটা মানুষ পুরুষ যারা আছেন, হাঁটু তনে নাভি পর্যন্ত 24 ঘন্টা ঢাকিয়া রাখার নাম হইল পর্দা। মাত বুঝা গেছে নি? ইখান হুনিয়া আপনে এই লাউ বার করি আটিলে তো কামাইতো না। কামাইবো নি? আপনে চিকা গেঞ্জি পিন্দিলে কামাইতো না, মকরু, আপনার বদন ঘুরিতে লাগবো। কিন্তু হাঁটু তনে নাভি পর্যন্ত 24টা ঘন্টা ঘুরিয়ে রাখার নাম হইল পর্দা। আল্লাহ বেটিন্তর উপরে পর্দা ফরজ করার আগে আমরা বেটা যারা আছি, বেটা মানুষ, আল্লাহ আমাদের কথা কোরআন শরীফ আগে জানাই দিছে। আমাদের বুজুর্গ, কোরআন শরীফের মধ্যে 114টা সূরা, এর মধ্যে একটা সূরা আছে, সূরার নাম হইল সূরা নূর। এই সূরা নূরের মধ্যে রব্বুল আলামিন ফরমায়, "কুল লিল মুমিনিনা ইয়াগুদ্দু মিন আবসারিহিম ওয়া ইয়াহফাজু ফুরুজাহুম, যালিকা আযকা লাহুম, ইন্নাল্লাহা খাবীরুম বিমা ইয়াসনাউন।" আল্লাহ রাব্বুল আলামিন ফরমায়, "কুল লিল মুমিনিনা ইয়াগুদ্দু মিন আবসারিহিম।" আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে জমিনো ইমানদার বেটা মানষরে জানাই দেও, ইয়াগুদ্দু মিন আবসারিহিম, তাদের চক্ষু যেটা আছে, এই চক্ষুরে জমিনো তারা নিম্নগামী বানাইলাইতা। ওয়া ইয়াহফাজু ফুরুজাহুম, এবং জমিনর মধ্যে তারা যেন লজ্জাস্থানরে হেফাজত করতা। ও নবী, আপনে ইমানদার বেটা মানষরে জানাই দেও, জমিনো তারার চক্ষুরে নিচে ডাবাইলাইতা। ওয়া ইয়াহফাজু ফুরুজাহুম, এবং জমিনো লজ্জাস্থানর হেফাজত তারা করিলাইতা। এই দুইটা জিনিসর জিম্মাদারি যদি কোনো মানষে লয়, আল্লাহর বন্দার দুনিয়ার জীবন কামিয়াব অইবো। আল্লাহর বন্দা যখন মারা যাইবায়, আল্লায় তোমার কবরর জীবন শান্তির জীবন বানাইবা। কাল কিয়ামতর ময়দানো আল্লাহর জন্নত পাইবায়, কোনো অসুবিধা নাই। আমার বুজুর্গ, যে মানুষ পর্দার হালতে জমিনের মধ্যে চলিয়া যায়, আল্লাহর বন্দা ইহকাল এবং পরকাল তার জন্য ভালো। আর যে বন্দা পর্দার বাইরে সতর্কতা অবলম্বন করে না, বন্দার দুনিয়ার জীবন বরবাদ অই যায়, বন্দার আখিরাতর জীবন তার জন্য বরবাদ অই যায়। এর জন্য রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের হাদিস, "ইন্না লিকুল্লি দিনা খুলুকান ওয়া খুলুকুল ইসলামিল হায়া।" রাসূলুল্লাহ ফরমাইন, প্রতিটা ধর্মের মধ্যে একটা চরিত্র আছে রে। ইন্না লিকুল্লি দিনা খুলুকান ওয়া খুলুকুল ইসলামিল হায়া। প্রতিটা ধর্মের মধ্যে একটা চরিত্র আছে, কিন্তু দ্বীন ইসলামর চরিত্র যেটা, সেটার নাম হইল হায়া, যেটার নাম হইল লজ্জাশীলতা। আমার বুজুর্গ, যার মাঝে পর্দা নাই, যে বাড়ির মধ্যে পর্দা নাই, এই বাড়ির মধ্যে আল্লাহর রহমত এবং বরকত কোনো সময় আইতো নায়। যে গ্রামের মধ্যে পর্দা নাই, এই গ্রামের মধ্যে আল্লাহর রহমত এবং বরকত নাই। যে এলাকার মধ্যে পর্দা নাই, সেই এলাকার মধ্যে আল্লাহর রহমত এবং বরকত নাই। এর কারণে আমার বিনম্র অনুরোধ, ভাইরে, যদি তোমার বাড়ির মধ্যে, তোমার ঘরের মধ্যে আল্লাহর রহমত এবং বরকত আনতে চাও, তাহলে সর্বপ্রথম তুমি জমিনো পর্দার দিকে সতর্কতা অবলম্বন করিলাও। পর্দা যে ঘরের মধ্যে আছে, যে বাড়ির মধ্যে পর্দা আছে, এই বাড়ির মধ্যে আল্লাহর রহমত এবং বরকত আয়। এই বাড়ির মধ্যে, এলাকার মধ্যে আল্লাহর গজব কোনো সময় নাজিল হবে না। আল্লাহর হাবিব আলাইহিস সালামে ফরমায়, যদি কোনো মহিলায় জমিনের মধ্যে শাড়ি পরিধান করে আর মাথার কাপড় সরাইয়া যদি চুল বার করিয়া যায়, এই মহিলায় যতক্ষণ চোখে দেখবো, সেই এলাকার ভিতরে আল্লাহর রহমতর ফেরেশতা কোনো সময় আইতা চাইতা নায়। জোরে কও নাউজুবিল্লাহ। আরো জোরে কও নাউজুবিল্লাহ। হায় রে হায়, আমরা অতখান অ্যাডভান্স অইছি। আইজ আমি বাড়িত আমার ঘরর মিসেস আপনার বিগ বাজার অফিসিয়ালো, মেট্রো বাজার, কলিকাতা মার্কেটো আছইন না নি, মাতো না? তাইন এটিএম দিয়া কইতরা, "তুমি যাও গিয়া, আমি হুরুতা চাইমু।" কথা খুশ। হায় রে মুসলমান, কতখান অ্যাডভান্স অইছি আমরা, না? বাইরে যাও, বিগ বাজার গেলে দেখবায়, 100-র মধ্যে 85% মুসলমানর মা বইন অকল আপনার বিগ বাজারো আছইন, আছইন কিনা? আপনার বিশাল পাইবায়, কলিকাতা মার্কেটো পাইবায়, আপনে বিগ বাজার পাইবায়, তাদের কোনো পর্দার দিকে কোনো সতর্কতা থাকে না। এর জন্য আমার মা বইন অকল, আল্লায় কোরআন শরীফের মধ্যে ফরমাইন, "وقل للمؤمنات يغضضن من أبصارهن، من أبصارهن ويحفظن فروجهن، ويحفظن فروجهن ولا يبدين زينتهن إلا ما ظهر منها" إلى آخر الآية। আল্লায় কোরআন শরীফের মধ্যে বাদর আয়াতো ফরমাইন, আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে জমিনো ইমানদার মহিলা অকলরে, নারী সমাজরে জানাই দেও, "وقل للمؤمنات يغضضن من أبصارهن"। হে ইমানদার মহিলারা অকল, তোমাদের চক্ষু যেটা আছে, এই চক্ষুরে জমিনো নিচে দি দাবাইলাও, "ويحفظن فروجهن", এই জমিনের মধ্যে তোমার শরমগার হেফাজত করিলাও। এর জন্য আমার বুজুর্গগণ, শামাইলে তিরমিজি শরীফের হাদিস, আল্লামা আবু ঈসা তিরমিজি রহমতুল্লাহ আলাইহি, আল্লাহর হাবিবে ফরমায়, قال النبي صلى الله عليه وسلم، قال: "من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة"। আমার নবীয়ে ফরমাইন, আমার উম্মত অকল, এই জমিনো যদি দুইটা জিনিসর জিম্মাদারি তোমরা লইলাও, قال: "من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة"। তোমরা যদি জমিনো দুইটা জিনিসর জিম্মাদারি লইলাও, কাল কিয়ামতর ময়দানো আমি রাসূলুল্লাহ তোমাদের জন্য জন্নতর জামিনদার অইমু। জোরে বলো সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, এই দুইটা জিনিস, কোন দুইটা জিনিস আমাদের কইলাও? আল্লাহর হাবিবে ফরমাইন, قال: "من يضمن لي"، قال النبي صلى الله عليه وسلم، قال: "من يضمن لي ما بين لحييه"। তোমাদের জবান যেটা আছে, এই জবানর যদি জিম্মাদারি লইয়া মারা যাও, বন্দা, কাল কিয়ামতর ময়দানো তোমার কোনো ডর নাই। وما بين رجليه, তোমাদের দৌড়ানোর মধ্যখানোর যে জাগা, এই জাগার যদি জিম্মাদারি লইয়া মারা যাও, أضمن له الجنة, কাল কিয়ামতর ময়দানো আমি রাসূলুল্লাহ তোমাদের জন্য জন্নতর জামিনদার অইমু। এর কারণে আমার বুজুর্গগণ, অত্যন্ত দুঃখের বিষয়, আইজ তনে 15-16 দিন আগে আপনারা নিউজর মধ্যে দেখছো, আলগাপুর, হাইলাকান্দি আলগাপুর পার্শ্ববর্তী এলাকার মধ্যে রাস্তার মধ্যে একটা নবজাতক পলিথিনর ভিতরে কোন কারণে, জমিনো পর্দা না থাকার কারণে একজন ছেলে এবং মেয়ে এই জমিনো উভয়ে পরামর্শর মাধ্যমে জমিনো গুনার কাম করলা, জমিনো জিনার কাম করলা। এরপরে আল্লায় জমিনো সন্তান দিলাইছে। এই সন্তান যখন জমিনো প্রসব করলো, তখন মাও নাই, বাবাও নাই। এই দুধর শিশুরে রাস্তার মধ্যে পলিথিনর মধ্যে ঢুকাইয়া ফালানি অইলো। অন্য পথিক মানুষে দেখলো, এরপরে হাইলাকান্দি সিভিল হসপিটালো নেওয়া অইলো। কোন কারণে? একমাত্র মূল কারণ অইলো তোমার বাড়ির মধ্যে পর্দা না থাকার কারণে, তোমার হামসায়ার মধ্যে পর্দা না থাকার কারণে, তোমার এলাকার মধ্যে পর্দা না থাকার কারণে এই ধরনের গুনার কাম আরম্ভ অইতেছে। এর জন্য আমার বুজুর্গগণ, আমার বিনম্র অনুরোধ, এই জমিনো পর্দার দিকে সতর্কতা অবলম্বন করিলাও। আমাদের আম্মা জান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমায়, একদিন হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আর তান বাবা বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু একটা জাগার মধ্যে বইয়া গল্প করতেছইন, আলোচনা কররা। মা, মেয়ে এবং বাবা, এই দুজনে বইয়া গল্প করতেছইন। হঠাৎ দেখা যায় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরতে আয়েশা সিদ্দিকার হুজরা মুবারকো আইছইন। আইয়া যেমনে দেখছইন দুজনে বইয়া আলোচনা করতেছইন, আল্লাহর হাবিবর গুসা উঠিল, রমজটা বদলি যায়, আল্লাহর হাবিবর চেহারা পরিবর্তন অই গেছে। হযরতে আয়েশা সিদ্দিকায় ফরমাইন, "ইয়া রাসূলুল্লাহ, আমি আপনার আয়েশা, আপনার ধারো, আমি আয়েশা জমিনো কোন ভুল করলাম, আর কোন ভুলর কারণে আপনে রাসূলুল্লাহ জমিনর মধ্যে গুসা অই গেলা, কইলাও?" আমার বুজুর্গ, আল্লাহর হাবিবে ফরমাইন, "ও আয়েশা, লা ইয়াবলুগান্না রাজুলুন বিইমরাতিন ইল্লা কানা সালিসাহুমা শাইতান, লা ইয়াখলুওয়ান্না রাজুলুন বিইমরাতিন ইল্লা কানা সালিসাহুমা শাইতান।" ও আয়েশা, তুমি গুসা করিও না, তুমি জমিনর মধ্যে ডরাইও না, আমি তুমার বায় চাইয়া গুসা করছি না, তুমার বাবা হযরতে আবু বকর সিদ্দিকর বায় চাইয়া আমি গুসা করছি না। কোন কারণে? লা ইয়াখলুওয়ান্না রাজুলুন বিইমরাতিন ইল্লা কানা সালিসাহুমা শাইতান। ও আয়েশা, তুমি জানিয়া রাখিও, এই জাগার মধ্যে তুমিতাইন দুইজন নায়, তোমাদের মধ্যে তিন নম্বর যে ব্যক্তি, তার নাম অইলো শয়তান। তুমি আয়েশা এবং তুমার বাবায় গল্প করতেছো, বাবায় মেয়ের লগে শতবার গল্প করইন, কুনু বেড়া নাই। বাবা এবং মেয়ে। হযরতে আয়েশা সিদ্দিকায় ফরমাইন, "ও আয়েশা, ইল্লা কানা সালিসাহুমা শাইতান।" তিন নম্বর আরেকজন তোমাদের ধারো, তার নাম অইলো শয়তান। এর জন্য আমি শয়তানর বায় চাইয়া জমিনো গুসা করলাম। ও দিন ধরে রাসূলুল্লাহ নিষেধ করেন, নির্জন কোন জাগার মধ্যে একজন পুরুষ এবং একজন মহিলায় নিরিবিলি কোনো জাগার মধ্যে আলাপ আলোচনা করিও না। স্বামী স্ত্রী আলাপ আলোচনা করতে পারবায়, কোনো অসুবিধা নাই, কিন্তু অন্য একজন পুরুষ, অন্য একজন নারী এইভাবে একা জাগার মধ্যে আলাপ আলোচনা করিও না। কোন কারণে? সেই জাগার মধ্যে শয়তান আপনার যাইব, তিন নম্বর যে ব্যক্তি শয়তান যাইব, শয়তানে মনের মধ্যে কুমন্ত্রণা দিব, হয়তো জমিনের মধ্যে তুমি গুনার কাম করি লইতায় পারো। এর কারণে আমার মা বইন অকল, আমার বিনম্র অনুরোধ, এই জমিনের মধ্যে তোমার স্বামী ব্যতীত কোনো মানুষের সামনে সৌন্দর্য প্রকাশ করিও না। ওয়ালা ইউবদিনা জিনাতাহুন্না ইল্লা মা যাহারা মিনহা। আল্লায় ফরমায়, আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে জমিনে ইমানদার নারী সমাজরে জানাই দেও, এই জমিনের মধ্যে তাদের জিনত যেটা আছে, তাদের সৌন্দর্য যেটা আছে, এটা অন্য কোনো বেগানা মানুষের সামনে প্রকাশ যেন না করে। আমার মা বইন অকল, তুমি সুন্দর শাড়ি লাগাইতায়, জমিনো পরিধান করো, তোমার স্বামীর সামনে সুন্দর শাড়ি লাগাইয়া বাইরো, তোমার হাতের মধ্যে সোনার কাজ আপনারা লাগাও, তোমার স্বামীর সামনে যাও, তোমার গলার মধ্যে চেইন লাগাও, তোমার কানের মধ্যে ঝুমকা লাগাও। আল্লায় তোমার জিনত লাগাইবার পারমিশন দিছে। ওয়ালা ইউবদিনা জিনাতাহুন্না ইল্লা মা যাহারা মিনহা। তোমার জিনত যেটা আছে, তোমার সৌন্দর্য যেটা আছে, এটা একমাত্র জমিনো তোমার স্বামীর সামনে ব্যবহার করো, তোমার স্বামীর সামনে প্রকাশ করো। অন্য কোনো বেগানা মানুষের সামনে তোমার জিনত সৌন্দর্যর জমিনো প্রকাশ করিও না। বড় দুখ লাগে, বেটিন্তে জামাইর সামনে বারোয়, এখানে 36 বছর আগর আপনার বয়লর হাড়ি পিন্দে, ওলা না? মাতো না? এর অর্থ অইলো, কিছু বেটিন্তর খাসলত থাকে, জামাইয়ে যদি দেখে এগু পুরান অই গেছে, তে মনে কয় আরেকগু আনি দিব, বাগর বেটা অইতে কইব, "তুই সাদ্দা লইয়া গুড় দিতাম না।" বুঝছো না? আর নয়া শাড়ি, নয়া নাইটি, আপনার গডরেজর ভিতরে আছে, মামুর ঘরো ভাইর বিয়া, মইর ঘরো বইনর বিয়া, খাসর উপরে খাস, আরেকগু দেখছো নি স্প্রিং গালা খাস। মাতো না? আছে না? এর কারণে আমার মা বইন অকল, ইটা তোমাদের জন্য জায়েজ নাই। তুমি জমিনো খাস লাগাইতায় লাগাও, সরা লাগাইতায় লাগাও, গলার মধ্যে চেইন লাগাও, শুধু রাসূলুল্লায় ফরমায়, "খায়রু মাতাইদ দুনিয়া আল মারআতুস সালিহা।" রাসূলুল্লায় ফরমায়, সমস্ত দুনিয়া অইলো তোমাদের জন্য একটা সম্পদ, এই সম্পদের মধ্যে সবচাইতে বড় সম্পদ অইলা তোমার নেককার বিবি। জুরে বলো সুবহানাল্লাহ। আরো জুরে বলো সুবহানাল্লাহ। খায়রু মাতাইদ দুনিয়া, সমস্ত দুনিয়া তোমাদের জন্য একটা সম্পদ, এই সম্পদের মধ্যে সবচাইতে বড় সম্পদ অইলা কে? একমাত্র তোমার নেককার বিবি। জুরে বলো সুবহানাল্লাহ। এর কারণে আমার মা বইন অকল, আমার বিনম্র অনুরোধ, কোনো মহিলা চায়, স্বামীয়ে যদি জমিনের মধ্যে নমাজ পড়ে না, মহিলায় যদি চায় নমাজি বানাইতে পারবো, পারবো না নি? ইলা ক্ষমতা আল্লায় বেটিন্তরে দিয়া দিলাইছইন। আমি বড় শুকরিয়া আদায় করিয়ার। গতকালকে রাত্রে আমি মাগরিবর পরে লালার মধ্যে একটা প্রোগ্রাম আছলো, শেষ করলাম। 2 নম্বর প্রোগ্রাম অইলো নিলাম বাজারর পশ্চিমে বালিয়া। বালিয়া প্রোগ্রামো যাবার পরে যে ঘরর মধ্যে দাওয়াত খাইলাম, আল্লার বন্দার লগে জিজ্ঞাসা করলাম, আলাপ আলোচনা করলাম, ছেলে কয়জন, মেয়ে কয়জন, আল্লার বন্দার লগে গল্প করলাম। আল্লার বন্দায় কইলা, "ও মৌলানা নজরুল ইসলাম, আমার দুইজন ছেলে জমিনো বিবাহ দিলাম, অত ভালা ভালা বেটিন আমি জমিনো পাইলাম, আমার দুই ছেলের বেটিন অত ভালা খানদানি বেটিন।" বলে কিলা? অউ সময় কইলা, "ও মৌলানা নজরুল ইসলাম, আমার বড় বউয়ে 2 দিন আপনার তিন বেলা জমিনো কোনো সময় খানি খাইছে না।" অর্থাৎ 2 দিন বেটিয়ে ভাত খাওয়া বন্ধ করি দিছইন। হউররে কইলা, "মাই গো, কিতা অইছে?" বেটি তো আর কুনতা কয় না। এরপরে হউরে কইলা, "মা গো, ও মা, আমার ছেলে তোমারে কোনো কথা কইলো নি? না ছেলে তোমারে কোনো কষ্ট দিছে? আমি তোমার শ্বশুর, তোমার বাবার সমতুল্য, আমারে কইলাও।" অউ সময় পুত্রবধূয়ে, এই ছেলের বউয়ে কান্দি কান্দি কইলা, "ও বাবা, তোমার ছেলে আমার স্বামীয়ে জমিনো আমারে মারছইন না, আমারে কোনো কথা কইছইন না, আমারে কষ্ট দিছইন না, কিন্তু আমার মনের দুখ, আইজ 3 দিন অইছে তোমার ছেলে জমিনো নমাজ পড়ছইন না। আমি ওয়াদা করছি, ও স্বামী, যত সময় পর্যন্ত জমিনো নমাজ পড়বায় না, অত সময় পর্যন্ত তোমার ঘরো খানা খাইমু না।" জুরে বলো সুবহানাল্লাহ। অউ বাদে বেটায় শরমো পড়িয়া, বিপদো পড়িয়া বেটিরে কইছে, "আল্লার দুয়াই, আর মানুষ হুনাইস না, আমারে বেইজ্জত করিলারে, আইজ তনে আমার আর নমাজ মিস অইতো নায়।" সুবহানাল্লাহ। অলা বেটিন আমরার লাগে না নি, মাতো না? এখন বেটিন্তর দুষ না, তুমি রাইত গিয়া টাচ মোবাইল খোলা রাখা লাগবে, ছিতরাইলা, কইলা, তোরা দেখিলাম। এখন বেটিন্তর বিলকুল দুষ নাই, সারা দুষ অইলো আমরার, আমার বুজুর্গ। আইজ আমার ওয়াজটা বড় কড়া হিসাবে অইছে না, মারাত্মক ধরনের অ্যাকশন অইছে, এর কারণে আপনারা বেজার অইবা না। অনেক আমার বাবার সমান, অনেক আমার বড় ভাইর সমান। যদি মানুষ মাত্রে আমার ভাষার মধ্যে, মাতর মধ্যে কোনো জাত কষ্ট পায়, আল্লার ওয়াস্তে হিসাবে মাফ দিবা। আর যদি কোনো ভুল ত্রুটি অয়, আল্লায় মাফ দিতা, আপনারাও মাফ দিবা। সময় কমি গেছে, আমার সময় 10:15 আছলো, আমি বেজান ঠেলিছি। আমি ওয়াজ করলে আবার বহুত সময় করা যাইবো, কিন্তু আবার দুইজন আলিম আপনারা দাওয়াতি মেহমান রইছইন, আমি আইজ ঠেলিয়া ওয়াজ বিলকুল করি না, এর কারণে আমি ক্ষমা প্রার্থী। 6-7 মিনিট আপনার ওভার অই গেছে। আল্লায় যদি বাঁচাই রাখইন, আর কোনোদিন যদি আওয়া অয়, তে অউ যে বিষয় যেগুলা আছে, অউ বিষয়গুলা আমারে দিবা, ইনশাআল্লাহ লম্বা টাইম আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। আমি আপনারার খেদমত তনে বিদায় নিতাম, মুখতসর একটা করি বিদায় নিতাম। আমিন।